সময় তোর মায়, তোর ভাইয়ে, তোর হকলটিন্তে আমারে কইলো বিদেশ পাঠাইবো, টেকা দিবো, হুন্ডা দিবো, কুনটার তো লক্ষ্মী নাই, ফকিন্নি সব। হুনউক্কা, আপনে আমারে যা কওয়ার কউক্কা, আমি সহ্য করমু, কিন্তু আমার মা বাপ ভাই তুলিয়া গালাগালি করবা না। দেখরায় নি, মুখে মুখে মাতে, গালি দিমু, 100 বার দিমু। তুই কিতা করতে? তুই কিচ্ছু করতে পারবে নি। হে, কিতা করতে তুই? আমার ভাই হয়তো বিদেশো বেশি সমস্যাত পড়ি গেছইন, এর লাগি টেকা পয়সা দিতা পাররা না, এর লাগি আপনেও ব্যবহার করতা নি আমার লগে। বিদেশ মানষে কত টেকা রুজি করে, আমরা কিতা জানি না নি? আমরা সবটাউ জানি। ইটা অইলো না দেওয়ার ফন্দি। অয়, বিদেশ তো টেকার গাছ লাগায়, গাছ ঝাড়া মারলেও টেকা পড়ে। তুই কিতা আমারে চিড়াইরে নি? চিড়াইরে নি? আইজ তোর একদিন কি আমার একদিন, বুঝছস? ইলান মারা থাকি নানি একবারে জানে মারিলাউক্কা। আর কত নির্যাতন করতা হে? নীরবে তো নির্যাতন করিয়া আইরা, অতটা দিন থাকি সহ্য করাম, একবারে মারিলাইন না কিতার লাগি? মারিলাউক্কা একবারে। আমারে খুনি বানাইতে, নায় নি? না, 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 তোরে ইলা মারতাম না। তোরে তিলে তিলে চিবি চিবি মারমু, বুঝছত নি? ইলান তিলে তিলে মারার থাকি একবারে জানে মারিলাউক্কা, তো একবারে আদায় পাইলিবা। নাটক করিও না প্রিয়, তুই অখন যাইবে তোর বাপর বাড়ি, গিয়া তোর ভাইরে ফোন দিবে, কইবে টেকা পাঠাইতো, আর আমিও টেকা দি ব্যবসা করমু। আমি আপনার দুইখান পাও পড়ছি, আমার ভাইর অবস্থা খুব খারাপ, তাইন আনলিগেল, ই অবস্থার মাঝে আমি ভাইরে কইতাম পারতাম না। এই, কুনু মাত কথা নাই, তুই অখন বারইয়া যা, অখন বারইয়া যা। আমি কেনে বারইয়া যিতাম? আমি আমার হউর বাড়িত থাকতাম করি তো আইছি। আচ্ছা, আপনে একটু বুঝউক্কা, মাথা ঠান্ডা করইন, ইতা করিয়েন না, আমার ভাইর অবস্থা খুব খারাপ। আজকে যদি আপনার ঘরো ইলান অবস্থা অইতো, আপনে কিতা করলা অনে, কউক্কা চাই? আমি নু কইছি অখন বারইয়া যাইতে, কুনু সাউন্ড দিবে না, চুপচাপ বারইয়া যা। ঠিক আছে, আব্বা আউক্কা, আব্বা আইলে তানরে বিষয়টা বুঝাইয়া কইমু। তুই আমার আব্বারে কিতা বুঝাইতে? আমি যেখান কইমু, আব্বায়ও অখান কইবা। আপনে যেখান কইরা, ইখান তো আমি মানলাম। আমি তো কইছি আমার ভাইসাবরে কইমু। একটু তো সময় দেউক্কা, তান পরিস্থিতিটা ঠিক অউক, আমি তো অবশ্যই কইমু আমার ভাইসাবরে। এরে হুনো, আমি তো তুমার মিঠা মাতো নাই। আমি যেখান কইমু, আমার বাপেও অখান কইবা। আমি তুমারে কইছি অখন বারইয়া যাইতে, বারইয়া যাও। আচ্ছা, আপনে ইতা কররা কিতার লাগি? অত যদি আপনে যৌতুকর পাগল, তে আমারে আগে কেনে ফুরাইয়া আনলা না? আমারে কইয়া আনছইন এক লাখান, অখন আপনে আর আপনার আব্বা মিলি আমারে যে অত্যাচার কররা, কেনে কররা ইতা আমার লগে? বালা নি রে পুত? বালা আম্মা। ও পুত, তুমি কিতা করো? কিচ্ছু নায়, বাসাত। তোর কাম কাজর খবর কিতা রে পুত? কাম কাজ আপাতত বন্ধ, কাম কাজ নাই। আকামা লাগানির আগ পর্যন্ত আর কাম করা যাইতো নায়। ডর আছে, পুলিশে পাইলে দেশো পাঠাই দিবো। ইয়া আল্লাহ, তে অখন কিতা অইবো রে পুত? চিন্তা করিও না, আল্লার হাওলা। আচ্ছা, বুশরায় কিতা করে আম্মা? তাই বালা আছে নি? আমরার বাড়িত আয় নি? আছে রে পুত, বালা আছে। না, হঠাৎ আয়। তাইর জামাইরে কইছলাম কিছু টেকা দিতাম, কিন্তু দিতাম পারলাম না। একটা মোবাইলর কথাও কইছি। আমি আসলে ই বিপদো হঠাৎ পড়মু ইখান বুঝছি না। ও পুত, ইবায় তফুর আলী দুই দিন বাদে বাদে বাড়িত আয় টেকার লাগি। কিতা যে কইতাম, আমার আখলে ধরের না রে পুত। চাচারে একটু বুঝাইয়া কইও, আমি একটু বিপদো পড়ি গেছি। বিপদ থাকি উঠি গেলে তান পয়সা দিলাইমু। কই তো রে পুত, কিন্তু মাইনষে তো বুঝে না। ইবায় দামান বেটায় ফুড়িগুতারে খালি কুটা দেরা। আল্লায় এক ব্যবস্থা করবা নে। আর কিতা ব্যবস্থা করতায়? অতদিন অইগেলো, কুনু ব্যবস্থা করতায় পারলায় না। অউ চিন্তায় চিন্তায় আমার ফুয়াগুতায় একবারে হালাক পড়ি গেছে, বুঝছো নি? মুখখানেদি চাওয়া যার না, কি হাল হকিকত অইছে। আব্বা, আমার ভাইসাব ইলান না, টেকা থইয়া না করার মতো মানুষ আমার ভাই না। তে আমরা মনে হয় অলান, আমরা মনে হয় টেকা থইয়া মানষরে না করি, আমরা মনে হয় দেই না, আমরা অলা ছোট লোক, আমরা বাদ। আব্বা, আমি ইলান কইরাম না, আপনে ভুল বুঝরা আমারে, আমি ইলান কইতাম চাইরাম না। আব্বা, তুমি কারে কিতা কও? তাই তাই বাপর বাড়িত যাউক। না, না, এখন আমি বাড়িত যাইমু কিলান? এখন যদি আমি বাড়িত যাই, আমার ভাইসাবে যদি হুনইন, আমার ভাইসাবে তো কষ্ট পাইবা। ও, তুমার ভাইসাবর আরামর লাগি তুমি আমরারে কষ্ট দিতায় পারবায় নায় নি? অখানউ কইতায় চাইরায়, হে? আপনারারে আমি কই কষ্ট দিলাম? দিরায় না নি তে? আমরার লগে তুমার মা ভাইর মাত কিতা আছিল, হে? ইতা তো কুনু কথা রাখছইন না বিচারায়, হে? দেখরায় নি, দেওয়ার কথা কিতা, আর অখন কিতা তালবাহানা কররা, খালি অজুহাত, খালি অজুহাত। বাপ রে বাপ, অজুহাত আর যাইতো না। হুনো গো মাই, আর তুমি আমার লগে মাতিয়া পারতায় না। কইলাম তো আমার ভাইসাবে কথা রাখবা, তানরে একটু সময় দেউক্কা। ওই, ওই, গাই মরিয়ালে আর ঘাস দিয়া কিতা অইতো, হে? সময় মতো যুদি নিগুইন দিলা না, তে অসময়ে দেওয়ার দরকার কিতা? দরকার নাই। হুনো, হুনো গো মাই, তুমার ভাইয়ে খালি সময় আইজ না কাইল, আইজ না কাইল, কাইল না পরু, পরু না তরশু, করতে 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 হারা বছর কা বছর নিরাগি। তান খালি অসুবিধাউ যায় না, তান যে কুনদিন সুবিধা অইবো একমাত্র আল্লায় জানো। আব্বা, একটু সময় দিলাউক্কা। ভাইসাবে কইছইন যখন, তানর কথা এমনেউ রাখবা। আপনারা একটু সময় দেইন না কেনে? আব্বা, আর কুনু মাত নাই। এই, তুই বারো, বারো আমার বাড়িত। আব্বা, আপনে কুনতা কউক্কা তে। আমার কুনতা কওয়ার নাই গো মাই। সবতার বাদে ই বাড়ি ঘর অইলো ফুয়ার। আমি বুড়া অইগেছি, বুড়া দুড়া মানুষ। আমারেও যুদিন আমার ফুয়ায় বাড়ি থাকিন বার করি দিলা, আমার কুনতা করার নাই। কারণ অখন আমি তার দয়ায়, করুণায় অউ ঘরো চাইরটা ভাত খাইরাম, আর কিচ্ছু করে না। এ বেটা, তুই কুনতা কস না কেনে বে? এই, যা, রুমো যা, যা, তোর গাইট্টি, বুসকা, সবতা বান্ধ। যা, রুমো যা। টেকা পয়সা দিয়া মানষরে বালাই করি কিতা করতা? টেকা দিলা দিবার সময় আতো ধরি আনলা, কিন্তু খুজিলার সময় নাই, নাই, অউ অসুবিধা, অউ অসুবিধা। ভাবি গো, ও ভাবি, ভাবি, ও ভাই, আও রোগা, বাড়ি আও। তফুর আলী ভাই। হ্যাঁ? ভাই রে বা, কইছলাম না কয়টা দিন সময় দিতায় আমারে। হুনো গো বইন, আর সময় মই দিতাম পারতাম নায়। আমি কিতা গাটির খড়ি দিয়া লাঠি হাজাইতাম নি? দেখো রে বা ভাই, বিদেশ আমার ফুয়াগুতা খুব বিপদো আছে, আর নাইলে অতদিনে তুমার টেকা দিলাইলাম অনে। বিপদো কিতা বিদেশ নি? এক মাত মাতলায় না তে কিতা? ইতে একটা বাহানা দিরায়। বিদেশ মানুষ যায় টেকা রুজি করার লাগি, বিপদো পড়ার লাগি নি? না রে বা ভাই, বিপদে দেশ বিদেশ মানে নি, বিপদ যে কুনু জাগাত আইতো পারে। হুনো গো ভাবি, আমি কুনতা ইতা বুঝরাম বুঝরাম না। আমার টেকা দেও, নাইলে ই বাড়ি থাকি আমি আইজ আর যাইরাম না। ভাই রে বা, বুঝো না কেনে, আমি অখন দিতাম পারতাম নায়। বুঝছি, ইতা দিতা উতা পারতা না, ইতা বুঝরাম বুঝরাম না। আমি অইন্য একটা ব্যবস্থাত যাইতে অইবো। অইন্য ব্যবস্থা মানে? অইন্য ব্যবস্থা মানে অইলো গি অইন্য ব্যবস্থা। ইটা সময় আইলে বুঝবায়। ভাই রে বা, কুনু ব্যবস্থাত যাওয়া লাগতো নায়। এমনেউ রে বা ভাই দিলাইমু। কয়টা দিন ধৈর্য ধরো। না, না, আর কুনু সময় নাই। পরে আবার দেখা অইবো কি? জানি না কুন ব্যবস্থা তুমি করতায় বুঝছো, কিন্তু কয়টা দিন আমারে সময় দেও, তুমি আওয়া লাগতো নায়, আমি নিজে তুমার বাড়ির টেকা লইয়া যাই। হুনো গো বইন, তুমি নিজে যাওয়া লাগতো নায় আমার বাড়ির টেকা লইয়া, আমি এমনেউ যোগাযোগ করমু আইয়া, বুঝছো নি? মনো থাকে যান, টেকা কুনতা নিবার সময় কিতা কইয়া নিছলায়, কয়দিন বাদে দিবায়, ভাই দাদা ডাকিয়া আতো পাও ধরি। ও ভাই, সমস্যা তো কইয়া আয় না। অখন আমার ফুয়া বিদেশ গিয়া সমস্যাত পড়বো, ইখান কিতা আমি জানিয়া বই রইছলাম নি? সমস্যা তো কইয়া আয় না, আমি যে টেকা দিয়া সমস্যাত পড়লাম, ইখান কিতা কইয়া আইছে? হুনো রে বা ভাই, যা কথা হুনাইলায় কি টেকা চাইরটা দিয়া, টেকা তো ঠিকই দিলাইমু, কিন্তু এই ব্যবহারটা মনো থাকবো। ব্যবহার? টেকা দিছি আমি, গোত্র দলের আমার, আর ব্যবহার তুমার তাইলে খারাপ লাগের নি? ইতা কাম নাই, আমি যোগাযোগ করমু নে, যাইগি, আসসালামু আলাইকুম। আলাইকুম সালাম। আল্লায় বড় বিপদো ফালাইছইন টেকা চাইরটা আনাইয়া। এরে, টাইটো রাখবায় সব সময়, বুঝছো নি? তুমি যে সিদ্ধান্ত নিরায়, গুড একটা সিদ্ধান্ত, বাপরে, সব সময় লগে পাইবায়, সবতার বাদে। আইজ অতদিন ধরি তাই ভাই, বেটির ভাই বিদেশ বাড়ি খাটাইরা। পয়সা কড়ি কিতা কম রুজি কররা নি? কিছু টেকা দিলে তুমি তো ব্যবসা বাণিজ্য করতায় পারলায় অনে, বিদেশ মানুষ কিতা লাগি যায়? রুজি করা লাগি যায়, টেকা আর টেকা বিদেশ। তার বেটির ভাইর অভাব ছাড়ে না, বেটির ভাইর অভাব ছাড়ে না, বুঝছো? এই বেটি, এই সকাল কর, গাট্টি গুল কর, গুল কর। বারো দিবে, জলদি বারো। বান্দাইলা না ও পিতলের গুড়া রে, পিতলের গুড়া, ও। এই ফকিন্নি, ও ভাই, আর দুসরা বার আমার বাড়ির বায়দি মুখ নিবে না। ও ভাই, যা, যা ভাই। আব্বা, আমি তো আপনার ফুরির লাগান না নি। আপনে কুনতা কইন না কেনে, আপনে কিচ্ছু মাততা পাররা না নি? অউ যে আমার লগে খারাপ ব্যবহারটা কররা। আব্বায় বেন কইতা নি, তোরে কইছি যা, যা। আমার কুনতা কওয়ার নাই গো মাই। সবতার বাদে অইলো, তুমি তুমার বাপর বাড়ি গিয়া তুমার মা ভাইরে বিষয়টা বুঝাইয়া কইবায়। বেশি দেরি করিও না, বুঝছো নি? ফুয়ার মাথা গরম, আখতা কিতা তনে কিতা করবো, কুনু কঠিন সিদ্ধান্ত যুদিন যায়গি না নি, বাদে কিন্তু গো মাই আমারে দুষতায় পারতায় না, বুঝছো নি? আমি মুরব্বি হিসাবে আমার কওয়ার খান আমি তুমারে কইলাম। আপনে ইলান মুরব্বি মানুষ অইয়া ইলান মাথা ঠিক অর না আপনার। ঠিক বেঠিক আমি বুঝি না। সবতার বাদে ফুয়া ইগুরে বড় করতে গিয়া, শিয়ান করতে গিয়া, লেখাপড়া করাইতে গিয়া আমার কত ইতি টেকা পয়সা খরচ অইছে, ইতা বেহিসাবে, বুঝছো নি? খালি লসর উপরে লস অইলো গিয়া আমার। ইখান তো তুমি বুঝরায় না গো মাই। এখন কিতা অউ লস আপনার আমার হাড্ডি থাকি মারিয়া শুধ করতা না কিতা? কত বড় বদনাম, তুমারে কে মারের? কুনানো কে মারলো? আমি তো দেখি না, আমার ফুয়ায় তো তুমারে মারতে একবারও দেখলাম না। হয়তো তুমারে উপরে একটু রাগ সুগ করের, ফুয়া করি কথা, বুঝছো নি? কিন্তু আত তুলছে না। তুমি তো মারির বদনাম এখান লাগাই দিলায় আমার ফুয়ার উপরে। আর মাররা না কিলান তে আব্বা? আপনে মুরব্বি মানুষ অইয়াও চাইরা আমি আমার বাপর বাড়ি থাকি টেকা আনিয়া দিতাম। আপনে কই আপনার ফুয়ারে বুঝাইতা, না বুঝাইয়া আপনে তানর লগে সায় দিরা আরো। ওই, এই, ব্যাগ আত তোলো, ব্যাগ আত তোলো, ব্যাগ আত তোলো। হ্যাঁ। আব্বা, আমি যাইতাম না, আব্বা। আমি কই আর? আব্বা, আপনে বলেন। যাওগি গো মাই, যাওগি, আল্লাহ, আল্লাহ, দোয়া আছে, দোয়া আছে, যাওগি, যাও। ওই, মারিস না, মারিস না, নির্যাতন মামলা খাইলিবে পারে না, বেটির উপরে হাত তুলিস না। ওই, আতাই মাতাই, যাও, আল্লাহ, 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 আল্লাহ। লা লা লা, পিপড়া গাবে বড় লোকের ধন সোনা রে, পিপড়া খাইব বড় লোকের ধন। বড় লোকের গাড়ি বাড়ি, লক্ষ টাকার গয়না শাড়ি, খুঁজতে হবে জ্বালাইয়া লেংটন সোনা রে। আইও, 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 আইও। ভাই, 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 জ্বালা আর জ্বালা, সব জ্বালায় হকলতায় আমারে পাইলিছে। কই যাইতায় কই তো সুমি? ও সুমি, কই গো? ঘরো ঘুমাই থাকলা না কিতা? বার অইয়া ভাই, একবার আও। ঘুমাই থাকলা না কিতা ঘরো? কিতা অইছে, অত চিল্লাচিল্লি কররায়? কিতা অইছে কইরায় নি? আমার কিতা শখে চিল্লাইরাম নায় নি? কাপড় চুপড় বেগো ভরো, আর দরজা উরজা তালা মারো, আমার লগে চলো। বুঝরাম না কিচ্ছু, অখন কই যাইবায় আন টাইমে? জাহান্নামো, তুমার কুনু সমস্যা নি আমার লগে গেলে? তা অবশ্য ঠিক, তুমার যে কাম কাজ, জাহান্নাম ছাড়া আর কুনু জাগা অইতো নায়। মনে অলা কর নানি, আমি এমন কিতা করলাম? কররায় নানি, টেকা যেন সুদো লাগারায়। কে কইছে সুদ? ইতা টেকা দিয়া টেকা বাড়ালই, ইটা আমার ব্যবসা। এ, যে ব্যবসা রে। আচ্ছা, অখন কও, কই যাইতাম গাট্টি বুচকা লইয়া? তুমার অততা বুঝার দরকার নাই। ঘরো যাও, বেগো কাপড় ভরো, আর দরজাত বড় করি একটা তালা মারো। বুঝরাম না ইখানো কতদিন থাকা লাগবো। আচ্ছা। আচ্ছা, যাও তাড়াতাড়ি, সুন্দর করি হকলতা লইও। মায়াবী হাসিতে তুমার কাইরা নিলা মনটায় আমার বন্ধুরে। রূপের মাইয়া, মাইয়া গো, ভাব লাগাইয়া পরাণ কাড়িলে, রূপ নয়নে লাগিল। অত সময় লাগে নি আইতায়? রূপের মাইয়া। তালা মারছো নি? মারছি তালা। আও, আও ভাই, আও। আচ্ছা, অখন কই যাইতাম? অখন যাইতাম, চলো না ঘুরে আসি অজানাতে। দেখো, তাইনর ঢং দেখো। দেখো, দেখো, তাইনর ঢং দেখো। আইও, আইও। আম্মা! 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 বুশরা, ও পুত, তুই কান্দিয়া কান্দিয়া দেখি বাড়িত? আরে একলা? আম্মা। বেটা কই? তোর কিতা অইছে গো মাই? আম্মা, ও বুশরা। আইছে না গো আম্মা, আমারে বাড়ির থাকি বার করিয়া দিলাইছে গো আম্মা। ও কিতা কস রে? আম্মা, আমারে বাড়ি থাকি বার করিয়া দিলাইছে, শুধু আমি আইছি। বাড়ি থাকি কিতার লাগি বার করিয়া দিল? ভাইসাবে যে কইছলা টেকা দিবা, ও টেকা দিতা পারছইন না দেখি আমারে বাড়ি থাকি বার করিয়া দিলাইছইন। কইছইন আমি যুদি টেকা লইয়া যাই, তে আমারে বাড়িত ঢুকবার দিবা, নাইলে ঢুকবার দিতা না। ও বেটি, তোর হউরে কিতা কইলা? তাইন? হউরর কথা আর কইও না গো মাই, আমার হউরে তো উস্কাইয়া দিলা আমার জামাইরে। ও কিতা কস বেটি? তাইন মুরব্বি মানুষ অইয়া তাইন অতা কররা নি? তান গেছে তো আমি ইতা আশা করছি না। তানরে তো আমি বড় ভালা মানুষ মনো করতাম। এখন কিতা করতাম গো আম্মা? আমার মনো অয় আর হউর বাড়িত যাওয়া অইতো না। ও পুত, দেখি তোর ভাইরে ফোন একটা দিয়া। তারও তো অবস্থা বেশ ভালা নায় রে পুত। এর বাদেও ফোন দিয়া দেখি হে কিতা কয়। না, না আম্মা, ভাইসাবরে ইতা হুনাইও না। ভাইসাব অনো না জানি কত অসুবিধার মাঝে আছইন। দরকার নাই আমার হউর বাড়িত যাওয়া, আমি যাইতাম না। তার বাদেও ভাইসাবরে ই অসুবিধার মাঝে ইতা হুনাইয়া আরো টেনশনো ফালাইও না। ও বেটি, আমি তোর হউরর লগে মাতিয়া দেখি, দেখি তাইন আমারে কিতা কইন, কিতা উত্তর দেইন। এর বাদে যে ব্যবস্থাত যাই যাইমুনে রে পুত। কুনু লাভ অইতো না গো মাই, আমার হউররে আমি চিনি লাইছি, তাইন কি জাত মানুষ। তারা বাপ ফুয়া তো এক, ইতা কইয়া কুনু লাভ অইতো না। ও বেটি, লাভ অউক না রে পুত, একবার মাতিয়া দেখতে তো আর অসুবিধা নাই। অসুবিধা আছে, ইতা আমি অতটা বুঝি বুঝি না। অতদিনে তোরে পাইছি, টেকা দেওয়ার নাম নাই। অখন টেকা কুনটা দে, জলদি দে। ভাইরে বা, আরো কয়টা দিন সময় দেন। আর কত সময় দিতাম? বছর অইগেলো, পাইলেও খালি আইজ আর কাইল, আইজ আর কাইল, আর কতদিন সময়? ইয়াল্লা, এ কিতা, রাস্তাঘাটে কিতা লাগাইছো? এরে গো সুমি, আমার আইয়র অখন বমি, খেসমু তোরে অখন, এই, টেকা দে। টেকা নাই আমার, শার্ট প্যান্ট খুলে দিতাম নি? না, না, এই, তুই কিতা মানুষ গরু দেখস না নি? প্যান্ট খুলে লাগি গেলি। তে কিতা করতাম, তুমি তো মানরায় না। এই, ঠিক আছে, যা, তোরে আর 2 দিন সময় দিলাম। 2 দিনর সময় দিলাই, যা, যাগি রে বা, যাগি। আচ্ছা, ঠিক আছে, দিলাইমু। দেখো চাই, কত বড় বেয়াদব, নিজর পকেটর টেকা দিলাম, দিয়া আর বিপদো পড়লাম। সামনে দেখে লেডিস মানুষ দেখে, মহিলা মানুষ দেখে, প্যান্ট শার্ট খুলিলায়। আও, তুমারে লিয়া লগে লইয়া আর বিপদো পড়লাম। রাস্তাঘাটে মাথা লাগে। আমার ফুয়াগু বিদেশ বড় বিপদো আছে, অউ বিপদ থাকি উদ্ধার অই যাউক, এমনেউ আপনারার লগে যোগাযোগ করবো। এ খিয়াল কিন্তু আমার ফুয়ার আছে। ওই, ওই, হিকান তো জানি যে খিয়াল আছে, তে তো অতদিন আপনার হুড়ি আপনার বাড়িত থাকউক, আপনার ফুয়ায় যোগাযোগ করার বাদে আমরার লগে, এর বাদে চিন্তাধারা করমুনে আপনার হুড়িরে আমরার বাড়ি আনা যায় কিনা। জি আব্বা, আপনে যে ডিসিশন নিছইন, ওটাউ সঠিক। বিয়াই, ইতা কিন্তু ঠিক না। যৌতুকর লাগি আমার ফুরি আমার বাড়িত পাঠাই দিছইন আপনে। ছি, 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 বিয়াইন, যৌতুক কিতা কইন আপনে? যৌতুক নেওয়া দেওয়া দুইওটাউ বড় অপরাধ। আমি অত বড় অপরাধ করতাম চাইরাম না। বিয়ার সময় আপনার ফুয়ায় কইছে উপহার স্বরূপ আমরারে উপহার সামগ্রী দিবো, উপহার স্বরূপ নগদও দিবো। আমি আমরার উপহার ওটা কি দাবি কররাম, যৌতুক নায়। এই না, শরম, মানষে হুনলে খারাপ কইবো, ছি। উপহার নানি বিয়াই, ইটা উপহার। যা দেওয়ার তো বিয়ার সময় দিলাইছি। আর খুজিয়া টেকা নেওয়া, ইটা কুন জাগাত উপহার পাইলা আপনে? আমি বুঝলাম না, হে? দরকার লাগে আমার ফুরিরে সারা জীবন আমার বাড়িত বুয়াইয়া খাওয়াইমু, এর বাদেও আর আপনারার বাড়িত দিতাম না। আপনারা একটা জাত ছোট লোক। হি, ছোট লোক, আমরা ছোট লোক। বিয়াইন, মুখ সামলাইয়া মাতো, তুমার ফুড়ি দিতা না, বালা কথা। বাড়িত চাং এখান বানাইয়া চাঙ্গো তুলিয়া রাখি দিও। দরকার নাই আনার এমন বউ, দরকার লাগে আমার ফুয়ারে তৃতীয়বার ম্যারেজ করাইমু, বিয়া দিমু। জি, আমার কুনু আপত্তি নাই। আপত্তি থাকবো কিলাখান, হি? বাফারমান ফুয়া, ধিক্কার জানাই, ছি, ছি, আপনারার ইতা খাইছলত দেখিয়া ঘিন্না করের আমার, হি? যৌতুকর লাগি ফুয়ার বউরে নির্যাতন করইন, ইতা না করিয়া ভিক্ষাত লাগি যাইন না নে রাস্তাত বাফার বেটা। এরে, বিয়াইন, মাততে মাততে মুখ বিয়া সারা, নাহি গালাত গেলাম না, মুখ সামলে মাতুক্কা। কিতা মুখ সামলে মাততাম? মুখ সামলে যুদি মাতি না, তে কিতা করবা? কিতা করবা? দেখতানি কিতা করতাম? দেখতাম, দেখি। দেখতাম। পাওয়ার দেখ, পাওয়ার কুনানো দেখাইন, হে? আমার বাড়ির বারা গিয়া পাওয়ার দেখাইবা। এনো পাওয়ার চলতো না, এনো একমাত্র গোলাপ জানর পাওয়ার চলবো। মাই, মাই, বাড়ি আমার, ঘর আমার, পাওয়ার বুলে তান চলবো। দেখরায়নি হালার অবস্থা। বিয়াই, ভুলি যাইন না জানো। বিয়ার সময় কিতা কইয়া ফুরি নিছলা আর কিতা কররা আপনারা? হুনউক্কা, হুনউক্কা, আপনার মাত শেষ নি? মাত তো শেষ নায়, মাত মাতলে বউত আছে অখনো, মাতরাম না, খালি লোক সমাজর ডরে। তে লোক সমাজ আর রাখলা কই, আপনে গাঁও চিল্লাই আস্তা এলাকা হুনাইলিরা, অখন আপনে যাউক্কা গিয়া। কেনে? কেনে মাইনষে হুনিলাইবা, শরম লাগবো নি? আসল কথা কইলে শরম পাইলবা না কিতা, হে? শরম বুঝইন নি আপনারা? আপনারা যে শরম বুঝতা, তে আমার ফুরির লগে এই ধরনর ব্যবহার, এই ধরনর অত্যাচার নির্যাতন আপনারা করলা না নে বাপ বেটা মিলিয়া। ছি, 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 অত বড় বদনাম আমি মুরব্বি বেটা হুনলে নি রে ফুত, তোর হড়ির মাত। হুনাউনির কিতা নাই বিয়াই? কিতা হুনতা ন? হুনাউনির কিতা নাই? আইজ আমি কইমু আপনারা হুনবা। এতদিন আপনারা যা করছইন আমরা সহ্য করিয়া গেছি। আপনার যদি না বস আলাপ, অখন আপনে যাইতা পারইন। আপনার বাড়িত থাকাত আইছি না, থাকাত আইছি না। ছি, থু। দেখলে নি বেটা তোর হড়ি? দুই টুটো মাছি বইছে না, কতখান, না, না, যা, তাইন যত, তাইন সাইডে ডর ভয় দেখাইয়া নানি, তান ফুড়িরে আবার গোছাইতা না, না, টেকা ছাড়া ফুড়ি আর ই বাড়ি হামাইতো না। এক কাম করো, আমি আই একটু। আচ্ছা, আব্বা। তুমি বুঝতায় না, আমি যেখান কইমু, ওখান ওখান থাকবা তুমি, হ্যাঁ? দোকান বন্ধ করে একবার রাস্তাঘাট। বুঝলাম না তো, চাচা, আপনে দেখি আমরার বাড়ি, চাচির লগে দেখি ব্যাগ, চাচির লগে কিছু সমস্যা নি, বুঝলাম না। আর কিতা বুঝতায় গো মাই? আইজ থাকি আর তুমার চাচি আর আমি তুমার তোর বাড়িত থাকমু। চাচা, আমরার বাড়ি কেনে? তুমার তোর বাড়িত কিতা অইছে? আমরার বাড়ি জাগাত আছে, কুনুবায়দি গেছে না, বড় একটা তালা মারিয়া আইছি। আমরার বাড়িত কেনে তে থাকতা? কারণ অইলো গিয়া, তুমার ভাই বিদেশ যাওয়ার সময় আমার গেছ থাকি টেকা আনছিলা, এখন পর্যন্ত দিছইন না। যতদিন পর্যন্ত দিছইন না, অতদিন পর্যন্ত তুমার তানর বাড়িত থাকমু, খাইমু, হুতমু, ঘুমাইমু, গুছল উছল করমু, সবতা করমু। ই কিতা মাতইন চাচা? আমার ভাই এমনেউ অসুবিধাত আছইন, এমনেউ টেকা দিলাইবা, এরলাগি আমরার বাড়িত থাকা লাগবো নি? অসুবিধা? অসুবিধা তো 12 মাসও তুমার তানর। হিবায়দি অইলো গিয়া আমার অসুবিধা, হিবায়দি তুমার তানর অসুবিধা। অউ চিন্তা করলাম, উভয় পক্ষর যতদিন পর্যন্ত সুবিধা অইছে না, অতদিন পর্যন্ত তুমার চাচিরে লইয়া তুমার তানর বাড়িত থাকমু। গফুর আলী ভাই, হ্যাঁ? আপনে দেখি পরিবার লইয়া আমার বাড়ি। চাচা বুঝি আইজ থাকি আমরার বাড়িত থাকবা, এরলাগি চাচিরে লইয়া আইছইন। হাছাউ নি তফুর আলী ভাই? জি অয় ভাবি, আমার টেকা যতদিন পর্যন্ত পরিশোধ অইছে না, ততদিন পর্যন্ত আপনারার অখানো থাকমু। ই কুনু কথা অইলো নি? আমরাও বিপদো, আর আপনে আইয়া মরার উপরে খাড়া দেইরা। আমিও বড় বিপদো, বউ লইয়া না খাইয়া আছি। কও না কেনে তুমি? জি অয় ভাবি, আমরা যে উপাস। অয় গো ভাবি, আগে খাইবার কুনটা দেউক্কা গো। পেটর মাঝে যে ভুক লাগছে, তহুর আলী ভাই কইও না। ভুকে গো ভাই ভালা লাগে না, যাও গো কুনটা খানি উনি দেও। বিষয়টা বুঝার চেষ্টা করো তফুর আলী ভাই। বুঝছি। এরে, তুমি অত সময় ধরি অনো উবাইতাছো। যাও, যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও, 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 ঘরো যাও। আমি বুঝলাম না। কিতা বুঝলাম না নি, বুঝলাম না নি কইরা? জুররা হারাইলা ঘরর ভিতরে। ঘরো যাইতো না নি, মহিলা মানুষ অত সময় উবাই থাকতো নি, পেটর ভুকে ভালা লাগে, বেটি, আস্তা পথ কর। আপনে কোন বিবেকে আপনার পরিবার লইয়া আমার বাড়িত আইয়া উঠলা কইন চাই? আমি আপনার বাড়ি আইতাম, যাইতাম, বিবেক লাগবো নি? আমি টেকা দিছি, টেকা ভাড়া দিছি তুমার গেছে। ভাড়া এগুন উসুল না, আইতাম অইবো না নি? না খাইয়া কিতা বাড়িত মরতাম অইবো নি? আচ্ছা, আপনারা আমরার বাড়িত যদি থাকইন, অনো থাকিয়া খাওয়া দাওয়া করইন, না নি, তে আপনার টেকা পরিশোধ অই যিবো নি? না, মানে পরিশোধ অইতো নায়। ঘটনা অইছে আপনারও অসুবিধাত আছইন, আমিও অসুবিধাত আছি। অউ চিন্তা করলাম, এখানো থাকিয়া হকল অসুবিধারে সুবিধা করিয়া যাইমু নে। অউ কি জাতর সুবিধাটা আপনে করলা আমারে বুঝাইন নি? আমরা নিজেও খাইতাম পারলাম না। ভাবি। আপনারা দুইজন আইলা একবারে শূন্যর উপরে আত পা তুলিয়া। ভাবি গো, এর চেয়ে বড় সুবিধা কেমনে অইবো আমি তুকাইয়া পাইছি না। যে একটা আমি মনে করছি সুবিধা অইবো, একটা আইলাম আর কি। বালায় বালায় তফুর আলী ভাই, তুমার ফ্যামিলি লইয়া তুমি অন্তাই যাওগি, মানষর মেলো খানোকা কথাবার্তা বার অইবো, শরম অইবো, নিজেও শরম পাইবা, আমরারে শরম দিবা। ঘরো যাউক্কা ভাবি, বালা বুরা কুনতা বানাউক্কা। বাইরে বা, আমার ঘরো কুনতা নাই। আইও, যাইতাম নি? যাউক্কা, আপনে তো জুরে আইয়া উঠি গেলা, অখন আর যাইতাম নি, জিকাই। আইও, আইও, বালা বুরা কুনতা বানাউক্কা। ও আম্মা, আম্মা গো। বক্কর, ও পুত, তুই আখতা ধরিয়া কুনু ফোনও নাই, কুনতা নাই, আরে অবস্থা কেনে তোর? ও বুশরা, বুশরা। জি আম্মা। বারইয়া দেখ গো পুত, অলে দেখ। ভাইসাব, আপনে দেখি কুনতা না কইয়া আমরারে আইলা। ঠিক আছইন নি আপনে? কিতা অইছে? বক্কর রে। ভাইসাব। তোর মুখ ইলাখান কেনে রে পুত? কুনতা ক, কিতা অইছে? কুনু সায় সমস্যা নি? মাতস না কেনে রে? এ বোবার লাখান উবাই রইছস কিতার লাগি? আম্মা, আমি তো আনলিখেল আছলাম নানি। ফোনো তো বিস্তারিত তুমারে সবতা কইলামউ। পুলিশে আমারে পাইলিছে। পাইয়া আমারে এক কাপড়ে দেশো পাঠাইছে। কুনুমতে খালি পাসপোর্টটা লগে আনছি। হ্যাঁ, আমার টেকা, আমার টেকার অনে কিতা অইবো? রাখো রে বা তফুর আলী ভাই, তুমি খালি টেকা টেকা করিও না। আমার ফুয়া যে সহি সালামতে আমার সামনে আইছে, অখানউ শুকরিয়া আদায় করো, বুঝছো নি? আম্মা, তুমি তাইন বালা আছো নি? কিতা গো বইন, তুই বালা নি? তোর জামাই কিতা করে? আমরা রে পুত আর বালা। ভাইসাব, তানর কথা আর জিকাইয়া লাভ নাই। তাইন বালা আছইন। ইতা কথা বাদ দেউক্কা। ও পুত, বুশরার জামাইয়ে নু বুশরারে বিদায় করিচ্ছে রে পুত। অউ যেন টেকা পয়সা দেওয়ার কথা আছিল, দিতাম তো পারলাম না। তুই তো নিজেউ গিয়া এনো একটা থান্তিত বালা লইতে পারলে না। আর টেকা পয়সা কই থাকি পাইতাম ক চাই? কথা লইয়া গেঞ্জাম করিয়া তাইরে বার করি দিছে ঘর থাকি। এরে, মোর টেকার মাত মাততে। তফুর আলী চাচা, তুমি চিন্তা করিও না, তুমার টেকা মাইর যাইতো নায়। আমি যখন আইছি দেশো, যেলাউ অউক, তুমার ঋণ আমি শোধ করমু। আর বইন, হুন, আমি কথা দিছলাম তোর জামাইরে একটা আইফোন দিমু, হিনো তো পারলাম না, আমার নসিবে দিল না। এখন আমি তোরে কথা দিরাম, কিডনি বেচি অইলেও আমি তোরে আমি ইনো ছুটো করতাম নায়। আর তোর সংসার করতে অইলে যেন যেতা করা লাগে, ভাই তো দেশো আইছি, ভাইয়ে করমু। না ভাইসাব, আমার কথা আপনার চিন্তা করা লাগতো না। আপনে এমনেউ কত অসুবিধার মাঝে আছইন, ইতা অসুবিধার মাঝে নিজে কষ্ট করিয়া আমার সুখর কথা আপনার চিন্তা করা লাগতো না। আচ্ছা, তুই চিন্তা করিস না, তুই কইলে করি কিতা অইলো? আমার তো একটা দায়িত্ব আছে, আমি দেখমু নে। আচ্ছা, ই কিতা? তোর তফুর আলী চাচা বেটা, তোর তফুর আলী চাচার বউ। ও যেন ও, তুমার চাচি। তারা ইনো। আমরার অনো আইছইন। যতদিন ভর আমরার অসুবিধা শেষ অইছে না, অতদিন ভর তারা আমরার অনো থাকবা। থাকিয়া সুবিধা করিয়া টেকা পয়সা দিয়া আনলে তাইন তান বউ লইয়া যাইবা। ওরে বাবা, কিতা করমু? তুমরা দেখলাম বিপদো, আমিও আরো বড় বিপদো। তো চিন্তা করলাম তুমরার অখানো আইউরি। আর আইয়া দেখো না রে চাচা, বদনা আর তুমরার ঘরে আছি রে বাবা।